거군요. 자, 동국대 대나무 숲에 올라온 익명 고백들 당시에 알았나요? 지금에 와서 그분들의 답장을 보낸다면, 그러니까 뭐냐면 이게 알아요. 저인가 싶은 거 올라올 때마다 보내주긴 했어요. 그거를 다 안다고 말씀드릴 수는 없지만 그 중에 몇 개는 알지 않을까. 근데 워낙 오래전 일이고 그러다 보니까 저도 완벽하게 기억은 못한다. 과연 제가 이렇게 해명을 했는데 얼마나 나갈지 저도 잘 모르겠다. 감사합니다. 영광입니다. 저 그렇게 뭐 좋게 봐주셔서 너무 감사드리고요. 앞으로도 열심히 하도록 하겠습니다.